ఎందుకు బ్రో అంత హేటెడ్? ఏం సాధిస్తావు దానివల్ల? ఫ్రెండ్స్, ఇప్పుడు మీరు చూస్తున్నారు పూకా పుకారా అని. ఇప్పుడు నువ్వు ఏమన్నావు? పూకా పుకారా అని. అసలు యాక్చువల్గా పూకా పుకారా అంటే ఏంటంటే ఎర్రని కొండలు అని అర్థం అనమాట. ఏంటి మొక్కలో అంత అర్థం ఉంది? లేదేటే. సో మీకు చూపిస్తాను. అంత గిఫ్ట్ మనకు వద్దులే కానమ్మా. ఎంతుంది? పెద్దదే. మీ అందరికీ తెలుసు ఏంటి మగవాడి. నాకు కొంచెం సిగ్గు. చిచ్చి, మీరు సిగ్గుపడకండి. సో వీళ్ళు పూజించే దేవుళ్ళలో ఇది కూడా ఒకటే అనమాట. ఇప్పుడు మీరు చెప్తే తెలిసిందండి. ఫాదర్ ఆఫ్ కింగ్ వీడకోచ కూడా ప్రహ్లాదుని కొడుకు. పురాణాలని పుక్కిలించేసావు భయ్యా, అందుకని తీసిగా కాచేసావు. నేను చిన్నప్పటి నుంచి ఒక్కసారి చూస్తే చాలు ఇట్టే పట్టేస్తాను. ఏంటి ఏడుస్తున్నావా? ఏంటి అది గుర్తు చేడుస్తున్నావా? పదేవాడివే. ఇట్లాంటప్పుడే మనసు రాయి చేసుకోవాలి, ధైర్యంగా ఉండు. 2 పూట్లే తినే రోజు 2 పూట్లు, ఇంక 3వ పూట తిన్నాం. ఆ డబ్బులన్నీ సేవ్ చేసుకొని చిదిగిన బట్టలు వేసుకొని. రే రవి, నీ ఫీలింగ్స్ నాకు అర్థమయ్యారా? జీవితం అంటే అంతేరా. అవును, 2 పూట్లే తినే రోజు 2 పూట్లు, ఇంక 3వ పూట తిన్నాం. ఆ డబ్బులన్నీ సేవ్ చేసుకొని చిదిగిన బట్టలు వేసుకొని. ఇంత చిన్న వయసులో నీకు ఎన్ని కష్టాలు రా బాబు. 2 స్ట్రైకులు వేసాడండి. నేను దేనికోసం పోరాడుతున్నాను. ఏమిటి కన్నీరు ధారలు ధారలుగా కారుతుంది? భయపడకూడదు, నేనున్నాను. చిన్న క్రియేటర్ల కోసం నాకు 2 స్ట్రైకులు పంపించాడు. ఇంత దుఃఖంలో నిన్ను చూడలేకపోతున్నానన్నా. నిన్ను వదలనయ్యా. నువ్వు చేసిన తప్పుని, నువ్వు ఉన్న కంపెనీ, నీ వెనకట్లో ఉన్న కంపెనీ ఎవరినో కూడా వదలను. అల్లుడు, నువ్వు తగ్గొద్దు, నువ్వు వెనకడుగేయద్దు. So please, sarapakara.